ఐఎమ్ సారీ మేడం. సారీ చెప్తే సరిపోతుందా? పోనీ మరి ఏం చేయాలి? నువ్వు నన్ను కావాలని తగిలించాలక మళ్ళీ నన్ను అడుగుతావేంటి? పోనీ ఒక పని చేయనా? ఏంటది? నేను చేసిన పొరపాటుకు నిన్ను దగ్గరగా లాక్కొని టచ్ అయిన చోట ముద్దులతో చెరిపేయాలని ఉంది. అమ్మో, నువ్వు పెద్ద కిలాడిలా ఉన్నావే, నన్నే కౌగిలించుకోవాలని చూస్తావా? కౌగిలించుకోవడం ఏం కర్మ, కావాలంటే కళ్యాణం కూడా చేసుకుంటాను. చిచి, నేను నిన్ను పెళ్లి చేసుకోవడమా? అది జరగదు. ఏమైంది? నాకు అందం ఉంది, అందానికి మించిన ఐశ్వర్యం ఉంది. ఎప్పుడు కోపాగ్నితో రగిలిపోయే నా మనసు నిన్ను చూడగానే గోదావరి వరదల పొంగి పొరిలింది. నీ అందాన్ని అందుకోవాలని ఆరాట పడుతుంది. ఆడది నువ్వు కోరుకుంటే నీకు దొరుకుతుంది అనుకోవడం నీ పొరపాటు. నిన్ను చూస్తుంటే మంచి చెడు మొచ్చుకైనా కనిపించడం లేదు. వికసించిన పువ్వులో ఉన్న నిన్ను అమాంతంగా కౌగిలించుకోవాలని ఉంది. చూడండి, ఒంటరిగా నాడవలతో మాట్లాడే పద్ధతి ఇదేనా? ఐఎమ్ సారీ, నీ అందాన్ని చూసి మైమరిచి అలా ప్రవర్తించాను. ఇట్స్ ఓకే, పర్లేదులే. మరలా ఎప్పుడు కలుస్తావు? మిమ్మల్ని కలవాల్సిన అవసరం నాకేంటండి? ఈ సర్దార్ కోరుకుంటే 100 మంది అమ్మాయిలతో ప్రేమ కలాపాలు సాగించగలడు, కానీ నా మనసు నిన్నే కోరుకుంటుంది. సర్దార్ అంటే మీరేనా? నిజంగా మిమ్మల్ని చూడాలని, మీతో మాట్లాడాలని నేను ఎప్పటి నుంచో అనుకుంటున్నానండి. ఎందుకని? ఎందుకేంటండి, మీరు ఈ సమాజ శ్రేయస్సు కోసం మీరు పడుతున్న శ్రమ నేను గుర్తించాను. అందుకే నేను మీకు పెద్ద ఫ్యాన్ అండి. థ్యాంక్స్, ఇప్పటికైనా నన్ను అర్థం చేసుకున్నారు. లేదండి, నేనే మీకు సారీ చెప్పాలి. అనవసరంగా మీరెవరో తెలియక అలా క్షమించండి. క్షమించను. నీ ప్రేమను నాకు కారుగా అర్పిస్తే అప్పుడు క్షమిస్తాను. అబ్బా, మధ్యలో ఈ ప్రేమ గొడవ ఎందుకండి? మీరే సర్దారని తెలిసాక నా ఆనందం ఆకాశాన్ని అంటుకుంది. ఆ ఆనంద లోకంలో ప్రేమ పక్షుల్లా అలా అలా ఎగిరిపోతాం. ముందు ఒకసారి మీరు మా ఇంటికి విందుకు రండి, అక్కడ మాట్లాడుకుందాం. తప్పదంటారా? తప్పించుకోలేరు. అయితే ఓకే. సరే రండి, వస్తాను. సరే రేఖ, నీ ఇంటికి వచ్చిన రోజున నీ మనసులో మాట బయట పెడతావని ఆశపడుతున్నాను. నువ్వు ఒప్పుకుంటే లైలా మజ్నులా, సలీం అనార్కల్లా మన ప్రేమ ఒక చరిత్రలో ఒక గుర్తుగా మిగిలిపోతుంది. బరువంతా నాతో భోగిస్తావా బాలిక? పాపమనుకోనా, అయ్యో పాపమనుకోనా, బయట పడతానా బతిమాలినా? చేస్తున్నావే, తెగ మారం చేస్తున్నావే, బరువంతా నాతో
మిసమిసలాడే మెలికల్లో ఊపిరాడదే సరిగా సలసలలాడే సరసంలో నన్ను తెల్చక ముత్తొచ్చేస్తున్నావోయ్, అది పోగొట్టేస్తున్నావోయ్, నడువిస్తా నీతో నడిపిస్తావా నాయక. హోరెత్తిస్తున్నావే తెగ మారం చేస్తున్నావే బరువంతా నాతో మోయిస్తావా బాలిక సలసల సల సరసానికి నువ్వు రావే రావే సలసల సల సరసానికి నువ్వు రావే రావే చేత గడిచేసి చిలిపిక చిందులేస్తావా బయట ఎగరేసే పరుగా పవ్వా సీత కన్నేసి చెలియకి అందనంటావా, చేత చేయేసి లాలించావా. నడుకున్న ఊగే జడగంట తిప్పుకోక నీ వెనుక ఎగబడి రాకే చెలిమంట ఎంత చెప్పినా వినక తహతహలాడే తపనంతా తాళలేని ఒంటరిగా తడబడిపోదా తనువంతా పరుగోపగా. మహావీర మానస చోర బహుమానంగా గడిచేరా, ఇహ ఏదేమైనా నీదే వరం దేవరా. హోరెత్తేసలగేరా గమనిస్తున్నా కళ్ళారా శృతి మించిందమ్మో నీ యవ్వానో కిందెరా పూరని సంపో కోపం పూరకుంటున్నా, కూడదండానా కొరికేసినా. పాపమనుకోనా అయ్యో పాపమనుకోనా బయట పడతానా బతిమాలేనా ముత్తొచ్చేస్తున్నావోయ్, అది పోగొట్టేస్తున్నావోయ్, నడువిస్తా నీతో నడిపిస్తావా నాయక. హోరెత్తిస్తున్నావే తెగ మారం చేస్తున్నావే బరువంతా నాతో మోయిస్తావా బాలిక మే 20